హరే కృష్ణ భక్తులందరికీ ఈరోజు 6వ అధ్యాయం కర్మయోగం. మొదటి 6 అధ్యాయాలు కర్మయోగం. సో ఈరోజు 6 అధ్యాయాలు కర్మయోగంలో ఆఖరి అధ్యాయం 6th చాప్టర్ ఆత్మ సంయమ యోగము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. नमो ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामीति नामिने नमस्ते सारस्वती देवी गौरवाणी प्रचारिणे निर्विशेषशून्यवादी पाश्चात्यदेशधारिणे हे कृष्णा करुणा सिन्धो दीनबन्धो जगत्पते गोपेश गोपिका कान्त राधा कान्ता नमोऽस्तुते तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण భక్తులందరికీ 6వ అధ్యాయమైన అష్టాంగ యోగం అందరికీ కూడా 6వ రోజు అష్టాంగ యోగ చాప్టర్కి స్వాగతం. ఆత్మ సంయమ యోగము అని కూడా దీనికి పేరు. ఈ అష్టాంగ యోగ సో నిన్న జ్ఞానయోగ కంప్లీట్ చేసాం. ఈరోజు అష్టాంగ యోగాలోకి వెళ్తున్నాము. మొదటి 9 చాప్టర్స్ అష్టాంగ యోగ అనేది ఏమిటి అని, తర్వాత అష్టాంగ యోగలో దశలు ఏమిటన్నది 10 నుంచి 32 వరకు చూస్తాము. 33వ శ్లోకం నుంచి 36 వరకు మైండ్ని కంట్రోల్ చేసుకోవటానికి ఏమిటి అవసరం అనేది, తర్వాత 37 నుంచి 45 వరకు విఫలయోగి యొక్క గమ్యం ఏమిటి, ఒకవేళ ఈ యోగంలో సక్సెస్ఫుల్ అవ్వలేక మధ్యలో ఏదైనా కారణాల చేత అయిపోయిన యోగుల యొక్క గమ్యం ఏమిటి, తర్వాత లాస్ట్ 46 శ్లోకా నుంచి 47 ఆ రెండు భక్తి యోగం అన్నిటికంటే గొప్పది అన్నట్లుగా ఆ విషయం చెప్పడం జరుగుతుంది. సో నెక్స్ట్ 6 అధ్యాయాలు కూడా భక్తి యోగం కాబట్టి ఈ అధ్యాయం చివరిలో భక్తి యోగానికి నాంది పలికినట్లుగా భగవంతుడు ఆ లాస్ట్ 2 శ్లోకాలు భక్తి యోగం గురించి చెప్పడం జరుగుతుంది. సో అది ఈరోజు మనం చూడబోయేది. యోగా అంటే ఏమిటి, ఎప్పుడు రోజు చెప్పుకుంటున్నాము, ఒక్కొక్క అధ్యాయానికి ఒక్కొక్క యోగా అని చెప్పుకుంటున్నాము. అసలు యోగా అంటే ఏమిటి అని ఎవరైనా ఆన్సర్స్ తెలిస్తే దయచేసి జూమ్ చాట్లో టైప్ చేయండి. హరే కృష్ణ. సో ఫస్ట్ ఇంకొక విషయం ఏమిటి అంటే ఆన్సర్స్ జూమ్ చాట్లో టైప్ చేయండి. మొట్టమొదటిగా భగవాను వాచతో ప్రారంభం, అష్టాంగ యోగము, తర్వాత ధ్యాన యోగము, ఆత్మ సంయమ యోగము అని చెప్పి ఈ అధ్యాయానికి పేర్లున్నాయి. శ్రీ భగవాను వాచ అనాశ్రిత కర్మఫలం కార్యం కర్మ కరోతి యః ససన్యాసీ చ యోగీ చ న నిరగ్నిన చ క్రియః. సో భగవంతుడు చెప్తున్నారు ఏమని, అనాశ్రిత కర్మఫలం అంటే కర్మఫలాల్ని ఎవరైతే ఆశ్రయించరో, అంటే వాటి మీద ఆసక్తిని ఎవరు వదులుకుని ఉండగలరో, రాగద్వేషాలు లేకుండా ఏదైనా ఒకటే ఆ కర్మఫలం ఎలాంటిదైనా నాకు ఒకటే అని వాటిని ఆశ్రయించకుండా ఎవరైతే ఉండగలరో, కార్యం కర్మ కరోతి యః ఎవరైతే కార్యాలు కర్మలు పనులు కరోతి చేస్తారో, కర్మఫలాలను ఆశ్రయించకుండా ఎవరైతే పనులు చేస్తారో కర్మలు చేస్తారో, యహ్ వాళ్ళు ససన్యాసి చ వాళ్ళు అతడు సన్యాసి చ మరియు యోగి కూడా చ అని చెప్పి చెప్తున్నారు. సో ఎవరైతే మనం లాస్ట్ చాప్టర్లో కూడా ఇదే చూసాం మీకు గుర్తుంటే గనక, ఎవరైతే కర్మఫలాలను ఆశ్రయించకుండా పనులు చేయగలరో వాళ్ళు నిజమైన సన్యాసులు, యోగులు. ననిరగ్నిచ
నచ అక్రియ, అంటే అగ్నిహోత్రాది కర్మలు చేసినంత మాత్రాన సన్యాసులు కాదు. అగ్నిహోత్రాది కర్మలు మానేసినంత మాత్రాన, ఇంకేదైనా మానేసినంత మాత్రాన వాళ్ళు సన్యాసులు కాదు. కర్మఫలాల పట్ల అపేక్ష లేకుండా తన కర్తవ్యాలను ఆచరించేవాడు నిజమైన సన్యాసి, యోగి. అతడే నిజమైన యోగి. అంతేగాని అగ్నిహోత్రాది కర్మలు ఇవన్నీ మానేసి కూర్చున్నంత, అంటే ఇంక వేరే పనులు మానేసి కూర్చున్న ఈవెన్ ఏదైనా కానీ వాళ్ళు సన్యాసులు కాదు. ఎవరైతే ఆ ఫలాలను వదులుకుంటారో వాళ్ళు సన్యాసులు, పనులు వదులుకున్న వాళ్ళు కాదు అని చెప్తున్నారు ఇక్కడ. సో వాట్ ఈజ్ యోగా అంటే కనెక్షన్ విత్ గాడ్. హరిణి మాతాజీ, వెరీ గుడ్. భగవద్ధ్యానం, లీలా మాతాజీ. కృష్ణ భక్తి. భక్తి అంటే ఏమిటి? భగవంతుడితో మనకు ఆ కనెక్షన్ అనేది ఏర్పడటం, ఆ ధ్యానంలో ఆ సమాధి, రైట్? ఎప్పుడైతే ఆ కనెక్షన్ ఏర్పడిందో అది ఆ భక్తి, ఆ కాన్సన్ట్రేషన్తోనే ఫైనల్ స్టేజ్ అది. సో ఆ కనెక్షన్ ఏర్పడితే దాన్ని యోగా అని చెప్పి అంటారు. సో ఇక్కడ మనస్సు అనేది అసలు దాని స్వభావం ఏమిటి అంటే అది మనిషికి మిత్రుడా శత్రువా అని కనుక మనం ఆలోచించినట్లయితే, మొన్న ఈ చిత్రాన్ని చూసాం. ఏది? మనిషి యొక్క 5 ఇంద్రియాలు కనుక గుర్రాలైతే, ఈ కళ్ళేమేమో మనస్సు అయితే బుద్ధి సారథి. ఈ బుద్ధి మనస్సును ఎటు పడితే అటు ఈ గుర్రాలు లాక్కు వెళ్ళే వైపు వెళ్ళిపోనివ్వకుండా వెనక్కు లాగి సరి అయిన మార్గంలో పెడుతుంది. వెనక ఉండే ఆత్మ, ఓనరు సాక్షిభూతం మాత్రమే, ఎందులోనూ కల్పించుకోడు అని చూసాం. ఈ 5 గుర్రాలు, 5 ఇంద్రియాలు. సో మనస్సు అనేది మానవుడికి మిత్రుడా లేక శత్రువా అనే క్వశ్చన్ మనకి గనక వచ్చినట్లయితే, ఇంకా ఇప్పుడు ఏం చెప్తున్నారో చూద్దాం. సో ఈ యోగా అనేది ఈ రోజుల్లో మరి రకరకాలుగా చూపిస్తున్నారు మనకి. ఈ యోగా అనేది ఏమిటి? ఏదో ఇలాంటి యోగాలు, గోట్ యోగా అని, మరి చైర్ యోగాలని, రకరకాలుగా ఎన్నో రకరకాల యోగాలు ఈ రోజుల్లో చూస్తున్నాం. ఇవన్నీ కూడా యోగ విన్యాసాలే. కానీ యోగము అంటే నిజమైన అర్థం ఏమిటి అంటే, నిజమైన అర్థం భగవంతుడితో మనం ఆ కనెక్షన్ అనేది మన మైండ్కి ఏర్పడితే, మన మైండ్ భగవంతుడు మన మైండ్తో ఆ కనెక్షన్ అనేది ఏర్పడినప్పుడు దాన్ని నిజమైన యోగా అని చెప్పి అంటారంటే, ఆ కాన్సన్ట్రేషన్తో ఎప్పుడైతే మనం ఆ ఫీలింగ్ని, ఆ భగవంతుడిని మనం ఫీల్ అవ్వగలమో అది నిజమైన యోగా. సో ఇప్పుడు ఎనీవే అష్టాంగ యోగా గురించి చూడబోతున్నాము. సో
ఉద్ధరేదాత్మనాత్మానం నాత్మానం అవసాదయేత్ ఆత్మైవ హి ఆత్మనో బంధుర్ ఆత్మైవారిపురాత్మనః. సో అంటే దీని అర్థం ఏమిటంటే మనస్సు యొక్క సహాయంతో మనం ఈ మోక్షాన్ని సాధించటానికి ప్రయత్నించాలి, సన్మార్గంలో ఉండటానికి ప్రయత్నించాలి, అంతేగాని దిగజార్చుకోకూడదు. కాబట్టి ఈ మనస్సు ఒక క్రమబద్ధమైన డిసిప్లిన్ ఉన్న వాళ్ళకి స్నేహితుడు అవ్వచ్చు, లేదు అంటే ఒక మనిషికి అది స్నేహితుడు అవ్వచ్చు, లేదంటే ఒక శత్రువు కూడా అవ్వచ్చు. కాబట్టి ఈ మనస్సు సహాయంతో మనం దానిని ఉపయోగపరుచుకుని సరి అయిన మార్గంలో ఉండటానికి ప్రయత్నించాలి, కానీ దాన్ని ఈ మనస్సును శత్రువు చేసుకోకూడదు. కాబట్టి ప్రతి ఒక్కళ్ళు ఈ మనస్సు సహాయంతో ఉద్ధరించుకోవాలి, అంతేగాని అధోగతి పాలవ్వకూడదు. ఈ మనందరికీ కూడా బద్ధజీవులకు మనస్సు మిత్రుడు కానీ శత్రువు కానీ అయ్యే అవకాశం ఉన్నది అని చెప్తున్నారు. బంధురాత్మత్మనస్తస్య ఏనాత్మైవాత్మనా జితః అనాత్మనస్తు శత్రుత్వే వర్తేతాత్మైవ శత్రువత్. సో మనస్సుని ఎవరైతే జయించగలరో వాళ్ళ మనస్సు మిత్రులలో మహా ఉత్తముడైన మిత్రుడు అనమాట. వాళ్లకు మనస్సును జయించగలిగినప్పుడు అది క్లోజెస్ట్ ఫ్రెండ్ మనకి. కానీ అలా చేయటంలో మనం విఫలం అయ్యాం అనుకోండి, జయించలేక ఆ మనస్సు చెప్పినట్లే మనం విన్నాం అనుకోండి, అప్పుడు అది ఒక పరమశత్రువులాగా పనిచేస్తుంది అని చెప్తున్నారు. సో అది అంటే మనం టేమ్ చేస్తే దాన్ని ఇక్కడ పులిని చూపిస్తున్నారు. అది మరి మనం మచ్చిక చేసుకుంటే అది మనకు చెప్పినట్లు వింటుంది, చేసుకోకపోతే మన మీదే ఎదురు తిరుగుతుంది. సో మనసు కూడా అలాంటిదే అని చెప్తున్నారు. సో మనసు మిత్రుడైతే మరి సరి అయిన మార్గంలో ఉంటాము, మరి మంచి చాయిసెస్, ఆరోగ్యకరమైన ఎంపికలు చేసుకుంటాం, ఇంద్రియ భోగం నుంచి వైరాగ్యం వస్తుంది. ఈ ఫలితం ఏమిటి అంటే స్వేచ్ఛ మరియు ఔన్నత్యం. స్వేచ్ఛ అంటే దేని నుంచి? ఈ జనన మరణ చక్రం నుంచి విముక్తి పొందే అవకాశం ఉంటుంది. ఔన్నత్యం అంటే భగవత్ సాన్నిధ్యానికి మనకి అవకాశం ఉంటుంది. అని అర్థం. సో ఎనీవే ఇది 10th శ్లోక, 6th శ్లోక. సో జస్ట్ ఇంతవరకే ఉంది. ఒకసారి చూపించమన్నారు, సో మళ్ళీ ఒకసారి చూపిస్తున్నాను. ఓకే, ఇంద్రియ భోగం నుండి వైరాగ్యం ఇవన్నీ కూడా మరి మనస్సు ఫ్రెండ్ అయితే మనకు వచ్చేటటువంటి ఫలితాలు. అంటే ఫలితం ఇండిపెండెన్స్ ఫ్రమ్ జనన మరణ చక్రం నుంచి విముక్తి, ఔన్నత్యం, మోక్షం వచ్చేటటువంటి అవకాశం ఉన్నది. అలా కాకుండా మనసు చెప్పినట్లే మనం విన్నాం అనుకోండి, అప్పుడు ఏమవుతుంది? కామము, కోపము, దురాశ ఇలాంటి రాకూడని లక్షణాలన్నీ మనకు వచ్చేటట్లు చేస్తుంది. సో మైండ్ మనల్ని పట్టి లాగి ఆ ప్రలోభాల వైపు తీసుకువెళ్ళింది అనుకోండి, ఇంకా కోరికలు, కోపాలు, దురాశలు ఇవన్నీ మరి ఎక్కువ అవుతాయి. చిరాకు, ఆందోళన మరి అంతే కదా. మనం విపరీతమైన కోరికలతో అవి తీరకపోతే చిరాకు వస్తుంది, ఆందోళన వస్తుంది, ఎలా తీర్చుకోవాలని, తీర్చుకున్న వాళ్ళ మీద ఒకలాంటి జెలసీ వస్తుంది. ఇటువంటి బ్యాడ్ హ్యాబిట్స్ అన్నీ కామంతో, డిజైర్తో ఫాలో అయిపోతాయి, తప్పుదారి పట్టిస్తుంది. ఇంద్రియ భోగంపై మమకారం మరి అంతే కదా. ఇంద్రియాలు చూపించినట్లు వాటి వల్ల మనం ఆ ప్రలోభాలకు గురై ఉంటాం. ఫలితం ఏమిటి అంటే మరి పతనము, బంధనము, అన్నిటికీ కూడా ఈ బంధనాలు మనకి చుట్టుకుపోతూ ఉంటాయి. కాబట్టి మనసు ఒక ఫైర్ లాంటిది, అగ్ని లాంటిది అంటున్నారు. ఏమిటి? కంట్రోల్ చేసుకుంటే మరి మిరకిల్స్ జరుపుకోవచ్చు. కంట్రోల్ అవుట్ ఆఫ్ కంట్రోల్ అయితే అది అన్నీ కూడా మరి బర్న్ డౌన్ చేసేయగలదు అని చెప్తున్నారు. అన్ని సైట్లో ఉన్నవన్నీ కూడా మనం బర్న్ డౌన్ చేయొచ్చు అని చెప్తున్నారు. అంటే ఉదాహరణకి మరి సరిగ్గా ఉపయోగించుకుంటే ఈ ఫైర్ మరి ఎయిర్ప్లేన్స్ ఇవన్నీ కూడా ఎగిరేటట్లు, రాకెట్లు ఇవన్నీ ఎగిరేటట్లు చేయగలరు. అదే మరి అలాగే దహనాలు కూడా చేయగలరు మరి.
సో మనం ఏ రకంగా ఉపయోగించుకుంటున్నాం అన్నది అక్కడ ముఖ్యం. అగ్ని వల్ల మంచి ఉంది, చెడు ఉంది, అలాగే మైండ్ వల్ల కూడా మంచి చెడులు రెండు ఉన్నాయి. మనం ఎలా ఉపయోగించుకుంటే ఆ రకంగా ఉంటుంది అని చెప్తున్నారు. ఇంకపోతే యుక్త ఇతి ఉచ్యతే యుక్త ఇతి ఉచ్యతే యోగి. యుక్త ఇత్యుచ్యతే యోగి అంటే భగవంతుడితో ఎవరైతే సంబంధం కలిగి ఉన్నవాళ్ళో వాళ్ళే యోగులు అని చెప్తున్నారు. సో ఇక్కడ జ్ఞాన విజ్ఞాన తృప్తాత్మా కూటస్థో విజితేంద్రియ యుక్త ఇత్యుచ్యతే యోగి సమలోష్టాశ్మ కాంచన. సో ఎవరు వాళ్ళు అంటే మనిషి తను పొందినటువంటి జ్ఞానంతోనూ విజ్ఞానాలకు డిఫరెన్స్ ఏమిటంటే జ్ఞానం అంటే నాలెడ్జ్, విజ్ఞానం అంటే ఆ నాలెడ్జ్ని ప్రాక్టికల్గా మనం ఎక్స్పీరియన్స్ అనుభవపూర్వకంగా తెలుసుకోవటం. ప్రాక్టికల్, అది థియరీ, ఇది ప్రాక్టీస్ అనుకోవచ్చు. సో ప్రాక్టికల్గా ఆ నాలెడ్జ్ని తెలుసుకోవటం. ఇప్పుడు కొన్ని విషయాలు మనం చదువుతున్నాం, కానీ మరి అది ప్రాక్టికల్గా మనం తెలుసుకున్నప్పుడే దాని నిజమైన అర్థం ఏమిటో మనం అనుభవపూర్వకంగా తెలుసుకోగలుగుతాం. అది విజ్ఞానం. సో జ్ఞాన విజ్ఞాన తృప్తాత్మ, ఈ విజ్ఞానంతోనూ ఎవరైతే తృప్తిగా ఎప్పుడు ఆ తృప్తితో ఉంటారో కూటస్థో విజితేంద్రియ అంటే ఎవరైతే ఇంద్రియాలను జయించగలుగుతారో యుక్త ఇత్యుచ్యతే యోగి, అతడు ఇందులో నెలకొని ఇందులో స్థిరపడి ఇలాంటి యోగి సమలోష్టాస్మ కాంచన, వాళ్ళు బంగారాన్ని మట్టిని కూడా సమానంగా చూస్తారు అని చెప్తున్నారు. కాబట్టి మనిషి తను పొందినటువంటి జ్ఞాన విజ్ఞాన విచక్షణ, ఆ విజ్ఞాన విచక్షణ ద్వారా పూర్తిగా తృప్తాత్మ అంటే ఇక్కడ సంతోషంగా ఉండటం అంటే ఏదో కోరికలు తీరితే వచ్చే సంతోషం కాదు. ఆ నిత్యానందం, బ్రహ్మానందం, సచ్చితానంద తత్వంలో ఉన్న ఆనందం, భగవతత్వమే సచ్చితానందం. ఆ సచ్చితానంద తత్వం ఏమిటో అనుభవపూర్వకంగా తెలుసుకోగలిగినప్పుడు ఈ జ్ఞాన విజ్ఞానాల సహాయంతో ఎవరైతే వాళ్ళు విజితేంద్రియ అంటే ఇంద్రియాలను జయించినప్పుడు ఇటువంటి జ్ఞాన విజ్ఞానాలను అనుభవించవచ్చు, దాని ద్వారా వచ్చే ఆనందాన్ని ఎక్స్పీరియన్స్ చేయొచ్చు. ఇలాంటి వాళ్ళు దివ్యత్వంలో వాళ్ళు నెలకొని వాళ్ళు ఈ ఇంద్రియాలను జయించడం వల్ల ఆత్మనిగ్రహంతో ఉంటారు. వాళ్ళు యోగులు. సమలోష్టాస్మి కాంచన, వాళ్ళు మట్టిని బంగారాన్ని ఒకే దృష్టితో చూస్తారు అని చెప్పి ఈ శ్లోకాలు చెప్తున్నారు. ఇకపోతే అష్టాంగ యోగం అంటే ఏమిటి అనేది చూద్దాం. యోగ అంటే కనెక్షన్ విత్ గాడ్. సో కర్మయోగం ద్వారా చేయొచ్చు, జ్ఞానయోగం ద్వారా పెట్టుకోవచ్చు కనెక్షన్, అష్టాంగ యోగం ద్వారా పెట్టుకోవచ్చు, భక్తి యోగం ద్వారా కూడా పెట్టుకోవచ్చు. ఈ యోగంతో కనెక్షను, ఇవన్నీ చక్రాలు, ఇవన్నీ కూడా ఈ చక్రాల ద్వారా ఆఖరికి మరి పైకి సహస్రార చక్రం అంటారు, అక్కడ ఆ కాన్సన్ట్రేషన్ అది వచ్చినప్పుడు మనకు ఆ స్థితి రావచ్చు అని చెప్తారు. సో అష్టాంగ యోగం ఏమిటి అని చూసినట్లయితే ఈ అష్టాంగ యోగంలో దశలు ఉన్నాయి. అవి ఏమిటి అంటే మొట్టమొదటి యమ అంటే ఎక్స్టర్నల్ డిసిప్లిన్, అంటే ఇంద్రియాలను అసలు కంట్రోల్ కొంచెం చేసుకోవటం. ఆ తర్వాత మరి సరిగా సరి అయిన విషయాలు చూడటం, సరి అయిన విషయాలు వినటం, మరి సరి అయిన మాటలు మాట్లాడటం, మరి ఈ ఎక్స్టర్నల్ డిసిప్లిన్ కొంత ఫాలో అవటం. నియమ అంటే చెయ్యవలసినవి ఏమిటి అనేది, నియమ అంటే చెయ్యకూడనివి ఏమిటి అనేవి కొన్ని ఉంటాయి. ఏమిటి మరి ఎక్కువగా నిద్రపోవటం కానీ, ఎక్కువగా తినడం కానీ, ఎక్కువగా అటు ఇటు వెళ్ళడం కానీ, సమయాన్ని వృధా చేయటం కానీ, ఇటువంటివి చేయకుండా మనం ఒక క్రమశిక్షణతో ఉండగలుగుతాం. ఆ తర్వాత ఇవన్నీ అయిన తర్వాత మరి ఒక పాస్చర్ అంటే మెడిటేషన్ సీట్, ఆసనం ఎలా ఉండాలి, సరే మరి ఆ మెడిటేషన్ రావడానికి పద్మాసనం, ఇలా కొన్ని ఆసనాలను చెప్పారు. సో ఆసనం ఎలా ఉండాలి, తర్వాత ప్రాణాయామ అంటే ఊపిరి కూడా నియమబద్ధంగా పీల్చటం, మన ఇష్టం వచ్చినట్లు కాకుండా ఒక పద్ధతి ప్రకారం ప్రాణాయామ అంటారు. దాన్ని పీల్చటం, మళ్ళీ రెండో ముక్కుతో వదలటం, మళ్ళీ అలా ఒక పద్ధతిగా తీసుకోవడమే ప్రాణాయామ. తర్వాత ప్రత్యాహారము అంటే
ప్రత్యాహారము అంటే అక్కడ కంప్లీట్గా మన యొక్క సెన్సెస్ని మనము లోపలికి తిప్పుకోవటము, ఇంద్రియాలను. అంటే మనకి ఏదన్నా చూస్తున్నా దాని మీద కాన్సన్ట్రేషన్ లేకపోవటం, వింటున్నా అది ఏమిటో మనకు తెలియకుండా మన మనసులో మనం అనుకున్న ఆ కాన్సన్ట్రేషన్ మీదే ఉండగలగటం. సో పైకి ఇంద్రియాలు కనపడుతున్నా వినపడుతున్నా మనకు చూడండి మంచి కాన్సన్ట్రేషన్తో ఏదైనా మూవీ చూస్తున్నాం అనుకోండి, పక్కన ఎవరైనా ఏదైనా చెప్తున్నా శబ్దాలు వినపడతాయి కానీ ఆ మాటలకు అర్థాలు కానీ వాళ్ళు ఏం చెప్తున్నారో కూడా మన బుర్రకెక్కదు. ఎందుకు? మన మైండ్ ఈ మూవీ మీద ఉండబట్టి. అలాగే మన మైండ్ ఈ భగవంతుడి మీద, ఈ ధ్యానం మీద కాన్సన్ట్రేషన్ ఉన్నప్పుడు వేరే ఏది ఉన్నా కూడా మన మైండ్కి వినిపించకుండా ఉండగలిగేటటువంటి స్థితి మనం తెచ్చుకోగలుగుతాం. సో అది ప్రత్యాహారం అంటే అర్థం. తర్వాత ధారణ, అలాంటి స్థితి వచ్చినప్పుడే మరి అంత కాన్సన్ట్రేషన్ రాగలుగుతుంది. ఉదాహరణకు మనం చూసాం, అర్జునుడు పక్షి బొమ్మ, కన్ను తప్ప ఏమీ కనపడటం లేదు. మరి అన్నీ అందరికీనేమో ఆకాశము అన్నీ కనిపిస్తున్నాయి, పక్షి, చెట్టు, కొమ్మ మీద ఏదో దాని మీద బొమ్మ, ఆ బొమ్మకు ఒక కన్ను, అన్నీ ఉన్నాయి, అన్నీ కనిపిస్తున్నాయి అంటారు. అర్జునుడు ఆ కన్ను తప్ప నాకు వేరే అంటే అంత కాన్సన్ట్రేషన్తో అతను చూస్తున్నాడు తనకు కావాల్సింది. ఎంత కాన్సన్ట్రేషన్ అంటే ఇంకా అది తప్ప ఇక అతనికి ఏది కూడా కనిపించినంత కాన్సన్ట్రేషన్తో ఉన్నాడు అని అర్థం. సో అది ఇక్కడ ధారణ అంటే అలా కాన్సన్ట్రేషన్. ఏది కూడా కళ్ళు తెరిచినా కూడా ఏది కనిపించకుండా మన మైండ్ దేని మీద ఉందో అదే మనకు దాని మీదే ఫోకస్ ఉండటం, అంతటి కాన్సన్ట్రేషన్ని ధారణ అంటారు. ధ్యానము అంటే ఇక్కడ కన్ను ఉదాహరణగా చెప్తున్నాను, కళ్ళు తెరిచినాయి. అలాగే చెవులకు ఏది వినిపించినా కూడా మనకి మన మైండ్ అటు పోకుండా ఉండగలగటం. సో అన్ని రకాలుగా ఇంద్రియాల నుంచి మనము విత్డ్రా అవటం, అంటే ఆ ఇంద్రియాల నుంచి మనం మనస్సును లోపలికి అంతర్గతంగా తిప్పుకోవటము అని దాని అర్థం. అంటే అంతర్గతం లోపలికి అంటే పైన కళ్ళు మూసేస్తే లోపలికి అనిపిస్తుందని కాదు. అంటే బాహ్య ప్రపంచం, ఈ మెటీరియల్ వరల్డ్ మీద దృష్టి ఎప్పుడైతే మనం కంప్లీట్గా మన ఇంద్రియాలు వీటి వల్ల ఎఫెక్ట్ అవ్వకుండా ఉండగలుగుతామో అప్పుడే లోపల ఉన్నటువంటి ఆ పరమాత్మతో మనకు ఆ కనెక్షన్ కలుగుతుంది అని అర్థం. అలాంటి ధారణ, కాన్సన్ట్రేషన్ వచ్చినప్పుడు ఆ ధ్యానం పాసిబుల్ అవుతుంది, సాధ్యపడుతుంది. ఆ మెడిటేషన్ అనేది, ఆ ధ్యానం, అలాంటి ధ్యానంలో ఉన్నప్పుడు సమాధి స్థితి వస్తుంది. ఎప్పుడైతే పర్ఫెక్ట్గా ఆ కాన్సన్ట్రేషన్తో మెడిటేషన్లోకి, ఆ ధ్యానంలోకి దిగినప్పుడు ఆ సమాధి స్థితి భగవంతుడితో ఆ కలయిక అనేది మెంటల్గా వస్తుంది అని చెప్తున్నారు. ఇవి అష్టాంగ యోగంలో ఉన్న 8 దశలు. అష్ట అంటే 8, అంగ అంటే లిమ్స్, అంటే 8 దశలు అని చెప్పుకోవచ్చు. ఈ యోగంలో ఉన్న 8 దశలు. సో ముందుగా యమ, నియమ, చేయవలసినవి, చేయకూడనివి, ఏది అధికంగా తినడం కానీ, అధికంగా నిద్రపోవడం కానీ, అధికంగా అటు ఇటు తిరిగి టైం వేస్ట్ చేయటం కానీ చేయకుండా, తర్వాత చేయవలసినవి ఏవి అంటే క్రమశిక్షణతో ఉండటము, మరి అన్నీ ఒక టైంకి చేయగలగటము, ఒక ఒంటరిగా ఉంటూ వెళ్ళి ఎక్కడైనా ఒక ప్లేస్లో ఉంటూ భగవంతుడి మీద దృష్టిని పెట్టడానికి ట్రై చేయటం, ఇవన్నీ చేయవలసినవి. ఇవేమో చేయకూడనివి. నియమం అంటే ఆసనం, అంటే ఒక పాస్చర్లో కూర్చోవటం, అంటే కింద ఏ రకంగా కూర్చోవాలి, ప్రాణాయామం, బ్రీదింగ్ ఎలా చేయాలి, ప్రత్యాహారం అంటే కంప్లీట్గా సెన్సెస్ని ఏ రకంగా తిప్పివేయాలి ఇంకొక వైపుకి, మనకు బాహ్య ప్రపంచం వైపు లేకుండా చేయగలగాలి. ధారణ, అప్పుడు కాన్సన్ట్రేషన్ వస్తుంది. ఆ తర్వాత ధ్యానము, ఆ తర్వాత సమాధి స్థితి, భగవంతుడితో మనకు ఆయన మైండ్తో కలయిక. యమ అనేది ఏమిటనేది ఈ శ్లోకంలో చెప్తున్నారు, చూద్దాం. అవి మనం బ్రీఫ్గా దశలు చూసాం, ఇప్పుడు ఒక్కొక్కటి ఏమిటో చూద్దాం. యోగి యుంజీత సతతం ఆత్మానం రహసి స్థితః ఏకాకీయత చిత్తాత్మా నిరాశీర పరిగ్రహ. సో యోగి సర్వదా దేహాన్ని, మనస్సును, ఆత్మను భగవంతుడి సంబంధంలోనే వినియోగించాలి. అంటే ఇది యమ అంటే చేయవలసిన పనులు ఏమిటో చెప్తున్నారనమాట, ఎక్స్టర్నల్ డిసిప్లిన్. సో మనస్సును, ఆత్మను భగవంతుడి సంబంధంలోనే దేహాన్ని ఉపయోగించాలి. ఏకాకీయత చిత్తాత్మ, ఏకాంత ప్రదేశంలో ఒంటరిగా జీవిస్తూ ఎప్పుడు మనసును నిరాశీర పరిగ్రహ, ఏకాకీయత చిత్తాత్మ. సో అతను
ఒంటరిగా ఉంటూ మనస్సును నిగ్రహించాలి. తర్వాత నిరాశీర పరిగ్రహ అంటే ఆశలన్నిటినీ కూడా వదులుకోవటం, అంటే కోరికలు లేకుండా ఏమీ పరిగ్రహించకుండా, అంటే ఏమి తీసుకోకుండా ఉండాలంటే భోజనం అన్న మాటే కాదు. ఏమి తీసుకోకుండా అంటే ఇక్కడ అర్థం ఏమీ తీసుకోకుండా అంటే కళ్ళతో ఈ భౌతిక ప్రపంచంలో కనిపించే వాటి వల్ల ప్రలోభపడకూడదు, వినిపించే వాటి వల్ల ప్రలోభపడకూడదు, అలా నోటితో ఎక్కువగా మాట్లాడటం కానీ ఇటువంటివి చేయకూడదు. అంటే ఈ భౌతిక ప్రపంచానికి సంబంధించిన ఈ యాక్టివిటీస్ అన్నిటినీ నుంచి కూడా తొలగటానికి ప్రయత్నించాలి. ఇంద్రియాలను కట్టడి చెయ్యాలి. నిరాశీర పరిగ్రహ, ఏది తీసుకోకుండా ఉండాలి. అంటే ఈ ఇంద్రియాలు ఇచ్చే ఆహారం ఏదైనా, ఇంద్రియాల ఆహారం అంటే తినే ఆహారం ఒకటే కాదు. ఆహారం అనగానే ఫుడ్డే అనుకుంటాం మనం. ఫుడ్డే కాదు, ఆహారం అంటే ఇంద్రియానికి ఏ శక్తి ఉంటుందో అవన్నీ ఆహారాలే. కంటికి కనిపించేదంతా ఆహారం, చెవులకు వినిపించేదంతా ఆహారం, సరే నోటికి తినేదంతా ఆహారం, మరి అలాగే చర్మానికి ఫీల్ అయ్యేదంతా ఆహారం, ముక్కుకు మరి గాలియే ఆహారం, పీల్చేది వాసనలే ఆహారం. సో ఇలా ఈ ఆహారాలన్నిటినీ మనం పరిగ్రహించకుండా, అంటే వదులుకోవాలి. అంటే ఏమిటంటే చూసిన వాటన్నిటి వైపు ఆలోచించేయడం, ఇదేమిటి అదేమిటని, విన్నవన్నీ ఇదేమిటి వినిపిస్తుంది అనుకోవటం. అంటే కాన్సన్ట్రేషన్స్ అన్నీ బాహ్య ప్రపంచం మీద నుంచి లోపలికి తిప్పు. ఈ ఇంద్రియాలు సప్లై చేసే ఆహారాన్ని నువ్వు తీసుకోకు, వీటిని వదిలేసి నువ్వు లోపల కాన్సన్ట్రేషన్ మీద నువ్వు మనసు పెట్టు అని చెప్పి అర్థం అన్నమాట. సో ఆ నిరాశీర కోరికలను వదిలి అలా ఇంద్రియ ప్రలోభానికి గురి కాకుండా ఉండు అని చెప్పి చెప్తున్నారు. అలా ఉండాలి. అది యమ అంటే అర్థం ఏమిటి? అష్టాంగ యోగంలో ఫస్ట్ దశ అలా ఉండటానికి ట్రై చేయటం. అందుకని ఏకాంత ప్రదేశంలో ఉంటూ జాగ్రత్తగా మనస్సును నిగ్రహించుకోవటానికి ట్రై చేయాలి. ఎప్పుడు కూడా మరి సతతం ఆత్మాన రహసి స్థిత, ఎప్పుడు కూడా ఇక ఆ లోపలున్న ఆత్మ మీద మనం కాన్సన్ట్రేషన్ చేయటానికి భగవంతుడి మీద ట్రై చేయాలి. దేహాన్ని, మనసును, ఆత్మను కూడా ఆ విషయంలోనే వినియోగించాలి. ఆ తర్వాత ఇంకా నెక్స్ట్ శ్లోక ఇంకా ఏం చెప్తున్నారంటే, మరి మనకు చెప్పారు కదా 17th మరి తినడము వీటన్నిటిని నియమం, అంటే తినటము వీటన్నిటిని కంట్రోల్ చేసుకోవాలి. ఎక్కువ నిద్రపోకూడదు, అలాగే విపరీతంగా మరి అటు ఇటు వెళ్ళటం, సమయాన్ని వృధా చేయటం చేయకూడదు. ఆ తర్వాత ఆసనం 11 నుంచి 14 శ్లోకాల వరకు ఆసనం గురించి చెప్పారు. ఏమిటి? కుశ గ్రాస్ అంటే కుశ అనేటటువంటి ఒక గడ్డి ఉంటుంది, దాన్ని పరుచుకుని ఆ గడ్డిని దాని మీద ఒక జింక చర్మం వేసుకుని, ఆ జింక చర్మం మరీ ఎత్తుగాను ఉండకూడదు, మొత్తం సీటు మరీ కిందకి ఉండకూడదు, సరిగ్గా ఉంటూ దాని మీద కూర్చోవాలి. ఒక పవిత్ర భూమిలో, ఎక్కడ పడితే అక్కడ కాకుండా ఒక మంచి పవిత్ర స్థలాన్ని చూసుకుని ఒంటరిగా కూర్చోవాలి. అలాగే మరి బాడీ, మెడ, తల ఇవన్నీ కూడా ఒక స్ట్రెయిట్ లైన్లో ఉండాలి. కూర్చున్నప్పుడు ఇష్టం వచ్చినట్లు కూర్చోటం, ఆనుకుని కూర్చోటం, వెనక్కి ఆనుకుని లేదంటే ముందు కొంగిపోయి కూర్చోటం అలా కాకుండా మొత్తం స్ట్రెయిట్గా ఉండాలి. ఆసనంలో కూర్చున్నప్పుడు మన తల, మన మెడ, మన బ్యాక్ అన్నీ కూడా ఒక స్ట్రెయిట్ లైన్లో ఉండేటట్టుగా కూర్చోవాలి. స్టేర్ స్టడీలీ ఎట్ ద టిప్ ఆఫ్ ద నోస్, అలా కూర్చుని నాసికాగ్రం వైపు చూస్తూ ఉండాలి. చూపు ఎక్కడుండాలి అంటే ముక్కు యొక్క ఆ కొస మీద కాన్సన్ట్రేట్ చేసి ఉండాలి. సో అలా ఒక ఆందోళన రహితమైన మనస్సుతో మనస్సును ఆలోచనలు లేకుండా అణిచివేసి మరి వేరే ఈ గృహస్థు ఇలాంటి కోరికలన్నిటికీ కూడా దూరంగా ఉంటూ భయం అనేది లేకుండా, అంటే ఇక్కడ భయం లేకుండా అంటే అర్థం ఏంటి? భగవంతుడి మీద నమ్మకంతో ఉంటూ మెడిటేట్ అపాన్ మీ, అప్పుడు భగవంతుడి మీద ఈ రకంగా ధ్యానం చేయాలి. సో నెక్స్ట్ది ప్రాణాయామ అని చెప్తున్నారు. సో యమ, నియమ ఇవి చూసాము, ఇకపోతే ఆసనం చూసాము.
ప్రాణాయామ అంటే ఎలా ఉండాలంటే, ఎలా అయితే మనం కొంచెంసేపు ఆ ఊపిరి పీల్చి 1 సెకండో 2 సెకండ్లో అలా ఉంచుకుని మళ్ళీ వదలటం, మళ్ళీ ఆగి మళ్ళీ పీల్చటం, మళ్ళీ ఉంచుకోవటం, మళ్ళీ వదలటం, ఈ రకంగా ఒక పద్ధతిలో ఉండాలి అని చెప్తున్నారు. ప్రత్యాహార అంటే ఏమిటి? సెసేషన్ ఆఫ్ మెటీరియల్ ఎగ్జిస్టెన్స్. అంటే ఈ కనపడే ఇప్పుడు చెప్పుకున్నాం, ప్రత్యాహారం అంటే ఇంద్రియాలను కంప్లీట్గా షట్ ఆఫ్ చేయటం. అంటే కళ్ళు మూసు కూర్చునే ఉండటం కాదు, కళ్ళు తెరిచినా మన దృష్టి దీని మీదకే లోపలే ఉండేటట్లుగా, బయట ఏది కనిపించినా మనం ఎఫెక్ట్ అవ్వకుండా ఉండటం, ఏది వినిపించినా ఎఫెక్ట్ అవ్వకుండా ఉండటం, ఏది కూడా తినాలని మాట్లాడాలని మనకి అనిపించకుండా మనస్సులోనే మన ఆత్మ మీద దృష్టి ఉండటం, ఇవన్నీ కూడా ప్రత్యాహారాలు. అంటే ఇంద్రియాలు సప్లై చేసే ఆహారాలు ఏమీ తీసుకోకుండా ఉండటము. మళ్ళీ చెప్తున్నాను, ఆహారము అంటే తినే ఆహారమే కాదు, ప్రతి ఇంద్రియానికి దాని యొక్క శక్తి ఆహారమే. అంటే ఇంద్రియాలు సప్లై చేసే ఆహారం అంటే కళ్ళు ఏదైనా చూపించినా ఎఫెక్ట్ అవ్వకుండా ఉండటం, చెవులు ఏదైనా వినిపించినా ఎఫెక్ట్ అవ్వకుండా ఉండటం, నోరు ఏదైనా వాసన తినాలనిపించినా, ఏదైనా మనకి ఎదురుగుండా ఆహారాలున్నా తినకుండా ఉండగలగటం, ముక్కు వాసన చూపించినా మనం వాటి గురించి ఏమీ ఎఫెక్ట్ అవ్వకుండా ఉండటం, అది ప్రత్యాహారం. సో ఈ ఇంద్రియాల యొక్క సప్లై చేసే ఈ పవర్లన్నీ కూడా అవి చూపించే ప్రలోభాలన్నిటికీ గురి కాకుండా ఉండగలగటం, అది ప్రత్యాహారం. అప్పుడే ఈ భౌతిక ప్రపంచం నుంచి మన మనసు లోపలికి వెళ్ళగలుగుతుంది. ధారణ అంటే మరి మెంటల్ యాక్టివిటీస్, మరి ఇందులో ఇప్పుడు చూసాం. సో అది అంటే కాన్సన్ట్రేషన్, ఫోకస్, ఆ ఫోకస్ అనేది ఉండాలి. సో అది ఇప్పుడంటే భౌతిక ప్రపంచపు మీద ఆశలు అవి కోరికలు వదులుకోగలిగినప్పుడు మనకు ఆ యోగా స్థితి రాగలదు. ధ్యానము అప్పుడు ఎలా ఉంటుందంటే, ఒక గాలి లేని చోట దీపం ఎంత నిశ్చలంగా వెలుగుతుందో అంత నిశ్చలంగా మన మైండ్ స్టడీగా ఆ మెడిటేషన్లో మనం కాన్సన్ట్రేట్ చేస్తాం. అది ధారణ, అలా ఉండాలి మన కాన్సన్ట్రేషన్. అప్పుడు ఆ మెడిటేషన్ అలా నిశ్చలంగా మన మనసు ఉండగలిగినప్పుడు, దీపంలాగా గాలి లేనప్పుడు దీపం ఎంత నిశ్చలంగా ఉంటుందో అలా ఉంటుంది ఆ ధ్యాన స్థితి. అటువంటి ధ్యాన స్థితి వచ్చినప్పుడు ఆ సమాధి స్థితి. అప్పుడు ఎంత పెద్ద దుఃఖం వచ్చినా కూడా ఈ సమాధి స్థితిలో ఉన్న వాళ్ళు ఏమాత్రము తొణకరు, బెనకరు. కాబట్టే అది నిజమైన స్వేచ్ఛ ఫ్రమ్ ఆల్ ది మిజరీస్ అరైజింగ్ ఫ్రమ్ మెటీరియల్ కాంటాక్ట్. ఆ స్థితికి వెళ్ళిన వాడికి ఏ కష్టం వచ్చినా కూడా అతను ఏది ఎఫెక్ట్ కాడు అతను. అందుకనే అది నిజమైన స్వాతంత్రము ఈ భౌతిక ప్రపంచపు బాధల నుంచి అని చెప్తున్నారు. ఎందుకు వాళ్ళని ఏది కూడా ఎఫెక్ట్ చేయలేదు. సో యుక్తాహార విహారస్య యుక్తచేష్టస్య కర్మసు యుక్తస్వప్నావబోధస్య యోగో భవతి దుఃఖః. ఆహారము, నిద్ర, విహారము, పనులు, ఈ అలవాట్లను క్రమపరచుకోవాలి. ఇది నియమం అన్నమాట. అంటే ఏది చేయకూడదు, ఎక్కువ తినటం కానీ, ఎక్కువ నిద్రపోవటం, ఎక్కువ విహారాలు చేస్తూ కూర్చోటం, ఇలాంటివన్నీ ఎవరైతే ఆ డిసిప్లిన్ చేసుకోగలుగుతారో వాళ్ళు యోగ సాధన ద్వారా సమస్త భౌతిక దుఃఖాలు పోగొట్టుకునే యోగ సిద్ధి వాళ్లకు వస్తుంది. అంటే ఎలిజిబిలిటీ రావాలంటే అసలు ముందు ఇలాంటి డిసిప్లిన్ ఉండాలి. ఇందాకేం చూసాం, ఏం చెయ్యాలో చూసాం. ఎప్పుడు మనసు, దేహం భగవంతుడి మీద ఉపయోగించి ఒంటరి స్థలంలో ఒక పవిత్ర భూమిలో కూర్చుని మరి కోరికలు, ఇటువంటి భౌతిక సంబంధించిన కోరికలను వదులుకుని ఏమీ తీసుకోకుండా ఉండాలి. ఇక్కడేమో ఆహారము, నిద్ర, విహారం ఇవన్నీ కూడా క్రమపరచాలి. తర్వాత అలాంటప్పుడు ఇలాంటి అలవాట్లు చేసుకున్న వాళ్ళకే యోగ సిద్ధి కలుగుతుంది. యోగ సాధన ద్వారా వాళ్ళు చేయగలుగుతారు. సో యోగ సాధన చేయటానికి ఇవన్నీ మనకి ప్రీ రిక్విజిట్స్ అన్నమాట. ఇవన్నీ ఉండాలి. యమ అంటే చేయవలసిన పనులు చూసాం. ఏమిటి అంటే మరి ఇలా సరి అయినటువంటి ఒంటరి ప్రదేశంలో పవిత్ర భూమిలో ఒక ఆసనం ఏర్పరచుకోవటం. నియమం అంటే చేయకూడని అంటే ఎక్కువ నిద్రపోకుండా, ఎక్కువ తినకుండా, మరి ఎక్కువ అటు ఇటు వెళ్ళి సమయం వృధా చేయకుండా ఉండటం.
ఆసనం ఎలా కూర్చోవాలి, గడ్డి మీద జింక చర్మం పరుచుకుని మరీ ఎత్తుగా మరీ కిందికి కాకుండా సమంగా పెట్టుకుని ఆ ఆసనాన్ని కూర్చోవాలి. శరీరం కూడా ఎలా ఉండాలి, ఇష్టం వచ్చినట్లు కాదు. మరి మెడ, వెన్ను, తల అన్నీ లైన్లో ఉండాలి. దృష్టి ఏమో నాసికాగ్రం మీద ఉండాలి, అంటే ముక్కు కొస మీద. ఇవన్నీ చూసాం ఆసనం. ప్రాణాయామ, శ్వాస కూడా నియంత్రించాలి. శరీరాన్ని నియంత్రించటం, శ్వాసను నియంత్రించటం, మరి అంటే పద్ధతిగా తీసుకోవాలి, ఇష్టం వచ్చినట్టు పీల్చకుండా ఒక క్రమంలో పీల్చాలి. ప్రత్యాహారం, ఇదేమిటి, ఇంద్రియాలను నియంత్రించటం, అంటే ఇంద్రియాలను ఉపసంహరించుకోవటం, అంటే అవి ఏమన్నా సప్లై చేస్తున్నా, కళ్ళకు కనిపించేటట్టు చేస్తున్నా, వినిపించేటట్టు చేస్తున్నా, ఇవన్నీ ముక్కుకు వాసనలు వస్తున్నా వాటిని కంప్లీట్గా ఇగ్నోర్ చేయగలిగి పట్టించుకోకుండా మన మైండ్ లోపలే ఉంచుకోగలగటం ఇంద్రియాలను ఉపసంహరించుకోవడం అంటే. సో శరీరాన్ని నియంత్రించాం, శ్వాసను నియంత్రించాం, ఇంద్రియాలను నియంత్రించాం. ధారణ, కాన్సన్ట్రేషన్, అప్పుడు మరి కళ్ళకు కనిపించేవన్నీ పట్టించుకోకుండా ఉండి మనం లోపలే పెడితే మైండ్, అప్పుడు కాన్సన్ట్రేషన్, ఫోకస్ వస్తుంది. ఆ రకంగా మైండ్ని మనం కంట్రోల్ చేయటం. సో అది మైండ్ని కంట్రోల్ చేస్తాం. ఆ కాన్సన్ట్రేషన్, మైండ్ని దాని మీదే ఉంచటం, వేరే వైపుకి తిప్పకుండా ఉండగలగటం. ధ్యానం నెక్స్ట్, అప్పుడు భగవంతుడి మీద మనకు ఆ ధ్యానం అనేది వస్తుంది. ఆ ధ్యానంలో సమాధి స్థితి, మైమర్చుట, పూర్తి శోషణ, అంటే ఆ బ్లిస్, నిత్యానందం, సచ్చితానందంలో ఉన్న ఆనందం, అది బ్రహ్మానందం, నిత్యానందం, పరిపూర్ణ ఆనంద స్థితి, అది మనకు వస్తుంది. ఆ స్థితిలో ఇంకా మనకు ఏది కూడా, మనిషిని ఏది కూడా బాధించలేదు. అందుకే అది పూర్తి స్వాతంత్ర్యం అన్నమాట ఉపయోగించడం. సో మళ్ళీ శ్లోకాలు, సమాధిలో పరిపూర్ణత, సమాధి అన్నాం కదా, ఆ పరిపూర్ణత ఏమిటి అనేది ఇక్కడ చూద్దాం. ప్రశాంతమనసం హీనం యోగినం సుఖముత్తమం ఉపైతి శాంతరజసం బ్రహ్మభూతం అకల్మషం. సో ప్రశాంతమైన మనస్సున్నవాడు, హీనం అంటే కామక్రోధ ఉద్రేకాలు ఇలాంటివే అన్నిటికీ కూడా అతీతుడుగా ఉండగలగటం. కోరిక కానీ, కోపం కానీ, ఉద్రేకం కానీ ఇలాంటివి ఏమీ కూడా లేకుండా కంట్రోల్డ్గా ఉంటూ ప్రశాంతమైన మనస్సుతో ఉన్న యోగి, అతనికి ఉత్తముడు సుఖం లభిస్తుంది. ఉపైతి శాంతిరజసం, సో బ్రహ్మభూతం అకల్మషం, అతనికి ఆ పరమ శాంతి లభిస్తుంది. బ్రహ్మభూతం అకల్మషం, సో అతను అకల్మషం అనేది లేకుండా ఉంటాడు అని చెప్పి ఈ శ్లోకానికి అర్థం. సో అంటే ఈ సమాధి స్థితి వచ్చినప్పుడు ఎలా ఉంటుంది అనే విషయాన్ని మనకి ఇక్కడ చెప్తున్నారు. అందరికీ మనకి సమాధి అంటే ఏమిటి, ఎలా ఉంటుంది అని ఒక డౌట్ ఉంటుంది. కాబట్టి ఆ స్థితిని ఇక్కడ వర్ణిస్తున్నారన్నమాట. సో అష్టాంగ యోగంలో ఉన్న డిఫరెంట్ స్థితులు అవి, అంటే ఆ యోగంలో అడ్వాన్స్డ్గా వెళ్ళిపోయిన యోగులు, మునులు, వీళ్ళ యొక్క స్థితి చూపిస్తున్నారు. సో అర్జునుడు ఇదంతా విన్న తర్వాత అర్జునుడు అంటున్నాడు, అర్జున ఉవాచ యోయం యోగస్త్వయా ప్రోక్తః సామ్యేన మధుసూదన ఏతస్యాహం న పశ్యామి చంచలత్వాత్ స్థితిం స్థిరాం. అర్జునుడు అంటున్నాడు, ఈ మనసు మరి చంచలమైనది, స్థిరత్వం లేనిది కదా. నువ్వు చెప్పిన యోగ విధానం ఆచరించటం నాకు చాలా కష్టం అనిపిస్తోంది, అసాధ్యం అని కూడా అనిపిస్తోంది అని చెప్తున్నాడు అర్జునుడు. మనకు వచ్చిన సందేహం అర్జునుడికి కూడా వచ్చింది. చంచలం హి మన కృష్ణ ప్రమాధి బలవదృఢం
తస్యాహం నిగ్రహం మన్యే వాయోరివ సుదుష్కరం. సో ఇది కూడా ఇంపార్టెంట్ శ్లోక. కృష్ణ చంచలం హి మనః కృష్ణ, ఈ ఈ ఈ మనస్సు చాలా చంచలమైందే కదా. ప్రమాది బలవదృఢం అంటే చాలా అల్లకల్లమైనది, బలమైనది, చాలా దృఢమైనది. అంటే ఒక పట్టుదల, ఒక ఏదైనా అంత తొందరగా మనస్సును ఇంకో వైపుకి తిప్పడం చాలా కష్టం అన్నమాట. అదంత దృఢంగా ఒకవైపు స్థితి ఈ భౌతిక ప్రపంచంలో స్థితమైపోయి ఉన్నది ఈ మనస్సు. కానీ కాబట్టి దానిని అటు లోపలికి మలచడం కూడా, ఆత్మ మీదకి దాని దృష్టిని తీసుకువెళ్ళడం కూడా చాలా కష్టం ఈ మనస్సును అని చెప్తూ, అలాంటి మనస్సు తస్యాహం నిగ్రహం మన్యే, దీనిని నిగ్రహించటం నాకేమనిపిస్తోంది అంటే వాయోరివ సుదుష్కరం, వాయువుని నిగ్రహించటం కంటే కూడా కష్టం అని అనిపిస్తోంది. గాలినైనా కట్టేయొచ్చేమో కానీ ఈ మనస్సును కట్టేయడం సాధ్యపడదేమో అనిపిస్తోంది. ఈ మనసు మరి చాలా చంచలమైంది కృష్ణ, అల్లకల్లోలమైంది, చాలా బలమైనది, దృఢమైనది, అంటే మంచి సెట్ అయిపోయి ఉంది ఈ భౌతిక ప్రపంచం మీద, చాలా దృఢమైంది. అలాంటి మనసు నిగ్రహించడం వాయువుని నిగ్రహించటం, కట్టేయటం, నియంత్రించటం కంటే కష్టమని నాకు అనిపిస్తుంది అని చెప్పి అర్జునుడు అంటున్నాడు. ఇక్కడ ఆ కాన్సన్ట్రేషన్ విషయం మళ్ళీ చూపిస్తున్నారు. అంత కాన్సన్ట్రేషన్, పక్షి బొమ్మతో అర్జునుడు మరి కింద నీటిలో చూస్తూ, పైన ద్రౌపదీదేవిని వివాహం ఆడినప్పుడు పైన తిరిగేటటువంటి చేప బొమ్మను కొట్టగలగటం, ఇవన్నీ ఏమిటి అంటే కాన్సన్ట్రేషన్కి ఉన్నటువంటి ఒక ఎగ్జాంపుల్స్ అన్నమాట. సో అర్జునుడు అడిగాడు కదా, ఏంటి గాలిని కట్టేయటమైనా కట్టేయొచ్చేమో కానీ మనస్సును కట్టేయడం చాలా కష్టం అనిపిస్తోంది అని. అప్పుడు భగవంతుడు ఏం చెప్తున్నారో విన్నా. శ్రీ భగవానువాచ, ఇది కూడా ఇంపార్టెంట్ శ్లోకాన్ని. అసంశయం మహాబాహో మనో దుర్నిగ్రహం చలం అభ్యాసేన తు కౌంతేయ వైరాగ్యేన చ గృహ్యతే. అసంశయం మహాబాహో, సందేహం లేదు మహాబాహువులున్న అర్జున, మనో దుర్నిగ్రహం చలం. సో ఇలా చలించేటటువంటి మనస్సును నిగ్రహించటం చాలా కష్టమే. సో అభ్యాసేన తు కౌంతేయ, కానీ అభ్యాసం చేయాలి కౌంతేయ, ప్రాక్టీస్ చేయాలి, సాధన చేయాలి కౌంతేయ. వైరాగ్యేన చ గృహ్యతే, వైరాగ్యం ద్వారా సాధ్యపడుతుంది. వైరాగ్యం అంటే ఏమిటి? వదులుకోవటము. ఏం వదులుకోవాలి? కర్మఫలాల మీద రాగద్వేషాలను వదులుకోవాలి. సో ఈ వైరాగ్యంతో సాధ్యపడుతుంది. సో అర్జున, చంచల స్వభావమైన ఈ మనస్సు నిగ్రహించటం నిజమే చాలా శక్యం కానిదే, కష్టమైనదే. దుర్నిగ్రహం అంటే నిగ్రహించలేనిదే, కానీ అభ్యాసం చేయాలి. సాధన ద్వారా, వైరాగ్యం ద్వారా దీనిని సాధించవచ్చు, నిగ్రహించవచ్చు అని చెప్పి చెప్తున్నారు. ఎప్పుడైతే ఆ వైరాగ్యం, ఆ కోరిక అనేది, ఆ రాగద్వేషాలను వదులుకోగలుగుతామో అప్పుడు దానిని సాధించవచ్చు అని చెప్తున్నారు. సో తర్వాత విఫలయోగి యొక్క గమ్యం ఏమిటి అని చెప్పేసి అర్జునుడు అడుగుతాడు. విఫలయోగి అంటే మరి కొన్నిసార్లు వాళ్ళు ఏదైనా చెడు అలవాట్లు కానీ, లేదంటే ఏదైనా అలాంటి అలవాట్లతో వాళ్ళు ఈ మార్గంలో ఉన్న యోగులు కంప్లీట్గా దానిలో సక్సెస్ఫుల్ అవ్వకపోతే అలాంటి వాళ్ళకి ఏమవుతుంది అనే ప్రశ్న అర్జునుడు అడుగుతాడనమాట. సో అది చూద్దాము. సో అర్జునుడు అడుగుతున్నాడు ఏమని. అర్జున ఉవాచ అయతి శ్రద్ధయోపేతో యోగచలిత మానసః అప్రాప్య యోగ సంసిద్ధిం కాం గతి కృష్ణ గచ్చతి. అయతి శ్రద్ధయోపేతో అంటే ఈ మార్గంలో పాపం చాలా శ్రద్ధతోనే ఉంటూ, యోగాచలిత మానస, శ్రద్ధతో ఇది ప్రారంభించారు ఈ ప్రయాణం. కానీ ఈ యోగంలో చలిత మనస్సు చలించి వీళ్ళు మధ్యలో అప్రాప్య యోగ సంసిద్ధిం. సో వీళ్ళకి ఈ యోగ సంసిద్ధత గనక, యోగ పరిపూర్ణత గనక ప్రాప్తం కాకపోయినట్లయితే కాం గతి కృష్ణ గచ్చతి, వాళ్ళ గతి ఏమిటి? కృష్ణ వాళ్ళకి ఏమి దక్కుతుంది
అని చెప్పి వాళ్ళకి ఏమవుతుంది అని అడుగుతున్నాడు. కాబట్టి ఈ మార్గంలో శ్రద్ధతో ప్రారంభించి ఈ యోగాన్ని చలిత మానసం వలన, చలించిన మనస్సు వలన వాళ్ళు సరిగ్గా ఈ యోగాన్ని ఫినిష్ చేయలేక యోగ సంసిద్ధిలో అప్రాప్యులైపోతే, ఈ చలిత మానసం వల్ల, చలించిన మనస్సు వల్ల యోగ పరిపూర్ణత తెచ్చుకోలేకపోతే స్టార్ట్ చేసినా కూడా అప్పుడు వాళ్ళ గతి ఏమిటి, గచ్చతి, ఏం జరుగుతుంది వాళ్ళకి అని అడుగుతున్నారు. అప్పుడు భగవంతుడు ఏం చెప్తున్నారు అంటే 41 and 42 శ్లోకాస్లో దానికి ఆన్సర్స్ చెప్తున్నారు. ఏమని? ఈ జన్మలో యోగ సాఫల్యత సాధించలేకపోయిన వారు పుణ్యలోకాలకి వెళ్తారు. వాళ్ళు ఒకవేళ ఈ జన్మలో సాధించలేకపోతే, ఇలా చివరిలో ఏదైనా కారణంతో బ్రేక్ వచ్చి సాధించలేకపోతే పుణ్యలోకాలకు వెళ్తారు. అక్కడ చాలా కాలం నివసించిన తర్వాత తిరిగి మళ్ళీ భూలోకంలో ధర్మపరాయణుల ఇంట్లో కానీ, సంపన్నుల కుటుంబంలో కానీ జన్మిస్తారు. లేదు అంటే ఎంతో కాలం యోగాభ్యాసం చేసేసి వైరాగ్యం చాలా వృద్ధి చెందిన వాళ్ళు లాస్ట్లో ఎందుకన్నా ఫెయిల్ అయితే వాళ్ళు దివ్యజ్ఞాన సంపన్నుల కుటుంబంలో జన్మిస్తారు. సో ఆ దివ్యజ్ఞాన సంపన్నుల కుటుంబంలో జన్మించి ఆ తర్వాత వాళ్ళు ఆ జన్మలో కానీ నెక్స్ట్ జన్మలో కానీ వాళ్ళు ఆ పరిపూర్ణతను సాధిస్తారు. సో వాళ్ళ పుణ్యం ఎక్కడికి పోదు, మళ్ళీ వాళ్ళు కంటిన్యూ చేసే అవకాశం ఉంటుంది అని చెప్తున్నారు. ఉత్తమమైన యోగి ఎవరు అనే విషయం చివరకు భగవంతుడు చెప్తారు. 46, 47 ఈ యోగా గురించి అంతా చెప్పి, అష్టాంగ యోగా గురించి చివరికి ఉత్తమమైన యోగి ఎవరు అంటే తర్వాత ఇంకా కూడా ఏం చెప్తున్నారు, వాళ్ళు కంట్రోల్ చేసుకోవటం కష్టము, మైండ్ అంటే సాధనతో చెయ్యాలి. ఎవరికైతే మైండ్ కంట్రోల్ అవ్వదో వాళ్లకు ఈ ఆత్మ సాక్షాత్కారం కష్టం. కానీ ఎవరికైతే మైండ్ కంట్రోల్ చేసుకోగలుగుతారో సరి అయిన మార్గాలతో వాళ్ళకి తప్పకుండా అది లభిస్తుంది. ఇది నా యొక్క అభిప్రాయం అని చెప్తారు. ఆ తర్వాత ఈ విఫల యోగికి ఏం జరుగుతుంది అనేది కూడా చూసాము. సో ఇప్పుడు ఉత్తమమైన యోగి ఎవరు అనే విషయాన్ని కనుక మనం చూసినట్టయితే, తపస్విభ్యోధికో యోగి జ్ఞానిభ్యోపి మతోధికః కర్మిభ్యశ్చాధికో యోగి తస్మాద్ యోగి భవ అర్జున. సో అర్జున, తపస్సు చేసే వాళ్ళకంటే, శాస్త్రజ్ఞానం ఉన్న వాళ్ళకంటే, యోగుల కంటే కూడా ధ్యానయోగి గొప్పవాడు. కనుక నీవు ధ్యానయోగాన్ని సాధించాలి అని చెప్తున్నారు. సో ఇక్కడ ధ్యానము అంటే ఈ తపస్సు చేయక్కర్లేదు, ఈ శాస్త్ర జ్ఞానమే సంపాదించక్కర్లేదు. వీటన్నిటికంటే భగవంతుడి మీద ఆ భక్తి అనేది ఉండటం ఎక్కువ ఇంపార్టెంట్ అని చెప్తున్నారు. సో అంటే యోగి అయిన వాడు అంటే మరి
సో ఏం చెప్తున్నారు అంటే ఇక్కడ మరి అన్ని రకాలుగా అన్ని రకాల యోగం కంటే కూడా ధ్యానం అనేది ముఖ్యము అని చెప్తున్నారు. కానీ దాని ఉద్దేశం ఏమిటి అనేది ఇంకా క్లియర్గా మనకు నెక్స్ట్ శ్లోకంలో అర్థమవుతుందన్నమాట. సో భక్తి భావం లేకుండా చేసే ఏ పనైనా సరే మనకది దానివల్ల పెద్ద ఉపయోగం అనేది ఉండదు అని చెప్పి మనకి ఇక్కడ ఎక్స్ప్లెయిన్ చేస్తున్నారు. కాబట్టి ఈ రకంగా ఇంత గొప్పగా ఇక్కడ యోగము అని చెప్పారు అంటే అది భక్తి యోగమే అనేది మనకి నెక్స్ట్ శ్లోకాల్లో అర్థమవుతుంది. సో ఇక్కడ ఏం చెప్తున్నారంటే తపస్సు చేసే వాళ్ళకంటే, శాస్త్రజ్ఞానం జ్ఞానయోగం ఉన్న వాళ్ళకంటే, తర్వాత వీటన్నిటికంటే కూడా ఈ ధ్యాన యోగియే గొప్పవాడు, కాబట్టి నువ్వు ధ్యాన యోగం సాధించాలి అంటున్నారు. సో ఇక్కడ చెప్తున్నారు ఇంకా వివరంగా, యోగినామపి సర్వేషాం మద్గతేన అంతరాత్మనా శ్రద్ధావాన్ భజతే యో మాం సమే యుక్తా తమో మతః. శ్రద్ధావాన్ భజతే యో మాం సమే యుక్తా తమో మతః. సో అందరి యోగులలోకెల్లా ఎవరి మనస్సు ఎల్లప్పుడూ నా మీద నిమగ్నమై ఉంటుందో, ఎవరు నా మీద శ్రద్ధావాన్ భజతే యో, భజతే యో మాం, ఎవరైతే నన్ను శ్రద్ధతో భజిస్తారో, సమేయుక్త తమోమత, వాళ్లే యుక్తులని నా యొక్క అభిప్రాయము. సో యోగులందరిలోకి కూడా సర్వేషాం యోగినామపి సర్వేషాం, యోగులందరిలో కూడా మద్గతే నాంతరాత్మన, నాయందే ఎవరికైతే మనస్సు నిమగ్నమై ఉంటుందో, శ్రద్ధతో నన్ను ఎవరైతే భజతే మాం భజిస్తారో పూజిస్తారో, సమేయుక్త తమోమత, వాళ్ళే ఉన్నతమైన వాళ్ళని నేను పరిగణిస్తాను, అదే నా అభిప్రాయం. సో యోగులందరిలోకి ఎవరి మనసు ఎప్పుడైతే నా మీద నిమగ్నమై ఉంటుందో, ఎవరు నా యందు దృఢ విశ్వాసంతో భక్తితో ఉంటారో వాళ్ళు అత్యున్నతమైన వారిగా నేను పరిగణిస్తాను. కాబట్టి ఇప్పుడు ఈ అష్టాంగ యోగంలో ఇలా ఉండి ఇలా తపస్సులు చేస్తే వస్తుంది ఆత్మసాక్షాత్కారం, కానీ అదే చెయ్యక్కర్లేదు. నా ఉద్దేశంలో ఎవరైతే మనస్సు నా మీద ఎప్పుడు లగ్నం చేసి భక్తితో ఉంటారో వాళ్ళు అత్యున్నత వారిగా నేను పరిగణిస్తాను. సో ఆ సమాధి స్థితిలో కూడా లాస్ట్కి అదే వస్తుంది కాబట్టి మనస్సు భగవంతుడి మీద పెట్టగలుగుతారు. కాబట్టి అలా అది ఏదైనా చివరికి ఆ స్టేజే రావాలి, ఏ ప్రాక్టీస్లో ఉన్నా కానీ అని దీని అర్థం. సో ఎందుకు అంటే ఇప్పుడు ఇక్కడ చూడండి, కర్మయోగం ద్వారా కూడా చివరికి మన పనులు మనం చేస్తూ ప్రతిఫలాలను ఆశించకుండా మనం ఉన్నట్లయితే, ఒకలాంటి భగవంతుడి కోసం చేస్తున్నాను, ఆయన ప్రసాదం ఏదొచ్చినా అనే మెంటాలిటీతో మనం అలవర్చుకుంటే ఫైనల్గా మనం రీచ్ అయ్యేది ఆ భక్తి స్టేజియే రీచ్ అవుతాం. జ్ఞానయోగంలో చదివి భగవంతుడి గురించి తెలుసుకున్నా కూడా ఫైనల్గా ఆ భక్తే పెంపొందటానికి ఉపయోగపడుతుంది. అష్టాంగ యోగం ఈ దశలన్నీ ఇప్పుడు మనం చూసి ఫైనల్గా మరి ఆ మెడిటేషన్, కాన్సన్ట్రేషన్, ఆ ధ్యానము అప్పుడు కుదిరింది అంటే భగవంతుడి మీద మైండ్ని మనం లగ్నం చేస్తున్నాం. ఈ ప్రాక్టీస్ అన్నిటితో మైండ్ని ఆయన మీద పెట్టడానికి ప్రయత్నిస్తున్నాం. సో చివరికి ఈ అన్ని స్టేజెస్లో కూడా వచ్చేది భక్తి స్టేజే లాస్ట్కి. కాబట్టి భక్తి మార్గమే అన్నిటికంటే ఈ నిచ్చెనలో పైన ఉన్నది. అది మిగతా యోగాలన్నిటి యొక్క తుది గమ్యం కూడా భక్తియే. ఏ మార్గంలో వెళ్ళినా చివరికి ఆ భక్తి అనే ఫీలింగ్లోనే మనం నిమగ్నమైపోయి కలిసిపోతాము అని చెప్తున్నారు. అన్ని మార్గాలు కూడా భక్తి వైపే తీసుకువెళ్తాయి. కాబట్టి ఆ భక్తి యోగం ఈ నిత్యంలో పైనున్నది, ఈ సోపానంలో అని చెప్పి ఈ బొమ్మలో మనకు చూపిస్తున్నారు. సో డిఫరెంట్, అలాగే మనకి రకరకాల యుగాల్లో ఒక్కొక్క యుగంలో ఒక్కొక్క రకమైన ప్రాక్టీస్ చెయ్యాలి భగవంతుని చేరుకోవటానికి అని చెప్పుకున్నాము. సో అదేమిటి అంటే సత్యయుగంలో మెడిటేషన్. సో సత్యయుగంలో మరి మెడిటేషన్, త్రేతాయుగంలో అగ్ని యజ్ఞాలు చేస్తే భగవంతుని చేరుకుంటాం అనేవారు. ద్వాపర యుగంలో అర్చనలు, గుళ్ళలో పెద్ద పెద్ద అర్చనలు, పూజలు చేస్తే భగవంతుడిని చేరుకోవచ్చు. కలియుగంలో ఏమిటో ఎవరైనా చెప్పగలరా?
సో సత్యయుగంలోనేమో తపస్సులు చేయాలన్నారు, త్రేతాయుగంలో యజ్ఞాలు చేయాలన్నారు, ద్వాపర యుగంలో గుళ్ళో పూజలు చేయాలన్నారు. నెక్స్ట్ మరి ఇప్పుడు మనం ఉన్నది కలియుగం. ఈ కలియుగంలో ఏం చేస్తే మనకు భగవంతుడి దగ్గరకు వెళ్ళే మార్గం ఏది? ఈ 3 యుగాల మార్గాలు చూసాం. సత్యయుగంలో మెడిటేషన్ అంటున్నారు, త్రేతాయుగంలో మరి యజ్ఞాలు చేయాలంటున్నారు, ద్వాపర యుగంలో అర్చనలు అంటున్నారు, కలియుగంలో మనం ఏం చేయాలి? కలియుగంలో జపయజ్ఞ, కళావతి మాతాజీ వెరీ గుడ్, అన్నీ చేయాలంటున్నారు. అది కాదు, కలియుగంలో ఈ ఈ చేయవలసింది ఏమిటి అంటే భగవంతుడి యొక్క నామజపం, చాంటింగ్ ద హోలీ నేమ్ ఆఫ్ ది లార్డ్. సో మరి మనం చెప్పుకున్నాం, హరేర్నామ హరేర్నామ హరేర్నామైవ కేవలం కలౌ నాస్త్యైవ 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 గతిర్ అన్యథా. సో హరేర్నామ హరేర్నామ హరేర్నామైవ కేవలం హరినామమే కలౌ కలియుగంలో, నాస్త్యైవ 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 లేదు లేదు లేదు, ఏమి లేదు? గతిర్ అన్యథా, అన్యథ వేరే గతి లేదు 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 అని చెప్తున్నారు. ఈ కలియుగంలో హరినామం తప్ప వేరే గతి లేదు భగవంతుణ్ణి మనం చేరటానికి అని. కాబట్టి కలియుగంలో నామజపం చేస్తే చాలు అని చెప్పారు మన వాళ్ళు. ఎందుకు ఈ కలియుగంలో వాళ్ళు ఇవన్నీ ఎలాగూ చేయలేరు, ఈ తపస్సులు ఇవన్నీను వాళ్ళకి ఈజియెస్ట్ దిద్దామని మనకి నామజపం ఇచ్చారు. కాబట్టి కనీసం భగవన్ నామస్మరణ అయినా మనం చేసుకుంటే చాలు అని చెప్పారు ఈ కలియుగంలో. లిఫ్ట్, స్టెయిర్ కేసు 2 చూస్తున్నాం. సో పైకి వెళ్ళాలి తొందరగా అంటే మరి ఏది? మనం లిఫ్ట్లో వెళ్తే త్వరగా వెళ్తాము మెట్లెక్కి వెళ్ళేదానికన్నా. సో అంటే భక్తి యోగం కూడా అలాంటిదే, మనకు లిఫ్ట్ లాంటిది అనమాట. భక్తి మార్గంలో ఉంటే త్వరగా మనము భగవంతుడిని మనం అందుకోవచ్చు అని చెప్తున్నారు. ఇకపోతే మంత్ర, మరి జపం చేయాలి భగవన్నామము అని ఒక మంత్రం చెప్పుకోవాలి అనుకుంటే అసలు మంత్ర అంటే ఏమిటి అంటే త్ర అంటే త్రయింపజేసేది, అంటే విడుదల చేసేది, మోక్షం మనల్ని బయటపడేసేది. దేని నుంచి? మనస్సు నుంచి. ఈ మనస్సు మరి ఈ భౌతిక ప్రపంచంలో చిక్కుకుపోయి ఈ కోరికలు వీటన్నిటితో ఇది ఫిలప్ అయిపోయింది. దీన్ని భౌతిక ప్రపంచం నుంచి లాగి విడుదల చేసి భగవంతుడి వైపు తిప్పాలి. కాబట్టి ఈ మంత్రం అనేది దాని అర్థం అది, మనస్సును మన విడుదల చేస్తుంది భౌతిక ప్రపంచం నుంచి. సో మంత్రం చెప్పినప్పుడు మనకు భగవంతుడి మీద మనస్సు లగ్నం అవటానికి ఉపయోగపడేది మంత్రము. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ. సో భగవన్నామ జపం కానీ కీర్తనలు కానీ ఏదైనా చేయొచ్చు. శ్రావణి మాతాజీ, నాగమల్లేశ్వరి మాతాజీ వీళ్ళంతా చెప్తున్నారు. సో అన్నీ కూడా కరెక్టే. నామ జపము, నామ సంకీర్తన చేయవచ్చు. అది ఈ కలియుగంలో మనం చేసేది. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఇకపోతే మరి వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః.